থাকছত, খাইছত। যা যেতা মসর অইছে, অতা দিছি। বুঝছত নি? এখন বউত দিন থাকছত রে ভাই, আর থাকার কাম নাই। এখন তুই তোর বাড়িত যা গিয়া, তুই স্বাবলম্বী হ। বুঝছত নি? নিজর পায়ে খাড়া হ। ওই, ওই, তুই যাগি। তুই ইনো থাকায় বউত অসুবিধা তোর। যাগি তুই তোর বাড়িত। এই বেটি, তোর মুখ করবো, তোর আইনা খাই মাতবা লাগি। আমার ভাইগু তো এমনে হুকাই থাকছে, বাড়িত গেলে আরো হুকাই দিবো। এ রে গো, আমার ভাইগু তো অনো থাকে না কেনে? থাকতো তো, আর হুকাই গেছে, কম খায় না গো, তুই দেখস না, কম খায় না। এ রে, অতটা খায় একলা। এখন আমার কথা হুন, বউত থাকলে রে ভাই, আরে রে, তুমরা যদি খামখা লাগাই দেও, তে আমার কথা কে হুনতো? আমি কই তুমরা খালি হুনো, শ্রবণ করো। ওরে সুলতান, এক কাম কর রে বা, তুই যাগি তোর বাড়িত, বুঝছত নি? ইনো আমার আটা যায় না রাস্তাঘাটে, মানষে আমারে কইন বউর লগে হালা ফিরিয়া আনিলিছি। মানুষ, মানুষ ইগু, মানুষ আমার চকুত লাগে না। ইগু আমার ভাই, ইগু অনো থাকউক যেনে। এরে, তুমি আমার জামাই, তুমিও তো পাষাণ অইলে অইবো নি? ওই, ওই, তাইর চকুত মানুষ লাগবো কিলা? মানুষ তো কিচ্ছু নায়, তাইও একলা একজন। মানুষ আবার কিগু? এরে গো, ইনো দুলাভাই আর হালায় মাত চলের, তুমি কেনে উছলি গেলায়? হুনো, হুনো বইতলে কিতা মাতের। বইতলর লাখান থাকের তো থাকের, আবার লাম্বা লাম্বা মাতের। হে? বইতল? তুই কারে বইতল কস গো? ইগু আমার ভাই, ইগু বইতল অইতো কিতার লাগি? ইগু অনো থাকবো, তোর অত অসুবিধা কিতা গো? তোর অসুবিধা থাকলে তুই যাগি। দেখরায় নি কিলা মাতের? এরে গো, তুমি দেখি কিচ্ছু মাতো না, তাই যে অত মাত মাতের। মাততাম কিতা, তুমরাও যখন মাতরায়, তে আর আমার জবান বন্ধও রাখি দেই না কিতা, তুমরাও মাতো। হায় রে হায়, এরে সুলতান রে, মাইর কিন্তু তুই লাগাইয়া দিয়া যাইরে গি আমার ঘরো, বুঝছত নি? তুই বুঝরে না? তোর গাট্টি কুট্টা সবতা যখন তুই লইয়া বারই গেছত রে ভাই, তুই যাগি, কিতা কস? আমি বালাউ কথা কইরাম, আমার ঘরটাত মাইর লাগাইস না। এরে, আমার ভাইগু তো থাকে না কেনে, আর একবারটা চিন্তা করি দেখো না কেনে। দেখো, আমার ভাইগু তো একবারে হুকাই গেছে, বাড়িত গিয়া কই থাকতো, কই খাইতো। আমার টেনশন লাগে, থাকে না কেনে আমার ভাইগু তো অখানো। আচ্ছা গো, এই, তুই কিতা ফুড়াইয়া লইয়া আইছত নি যে তোর ভাই অনো সারা জীবন থাকবো খাইবো? বাড়িত কিতা জাগা জমিন নাই নি? গিয়া থাকতো খাই পারতো না, খাইতো পারতো না? দেখরায় নি, তাইর মুখর কি জোর বাড়ছে, দেখরায় নি? এ তুই ইনো মাতস রে গো, তোরে মাতাইছি নি ইনো? তোরও তো সমস্যা ধরলো কেনে? আরে হেই, তুমরা কিতা অনো মাতবায় নি না আমারে মাততে দিতায়? না আমি কিতা করতাম তুমরারে? এরে গো, এরে, আমার ভাইগু তো থাকে না অনো কয়খান দিন। আমার ভাইগু তো যাইতো কই কও চাই, একবার তা বুঝো। কয়খান দিন নাইলে কয়খান সপ্তাহ থাকউক, নাইলে অখানো টাইম তারে রাখিলাও। কই যাইতো আমার ভাইগু তা? ওই, ওই, টাইম দি রাখিলাও। আরো কয়েক সপ্তাহ টাইম দি রাখিলাও। রাখি অনো বেলেং বেলেং আর তেলেং তেলেং করো। কুশল অইয়া থাক বাইরে। খবিস কুনানোর। দেখো, তাই কিলা জ্বলে দেখো। তাই তো আর তেলেং তেলেং করতে পারতো না ইনো। আমার ভাইগুরে দুই চোখেও দেখতে পারে না। না, আমি হাছা কইছি না। ওই গো, ওই আরে, তেলেং তেলেং করো না তাকে রে ভাই, কিতা করবে? আমি ও দুই সাগরর মাঝখানো পড়িয়া বুড়া বেটা, ঠেং উপরে দিন দিয়া চিত মারাইয়া বই রই। তুই আরো থাক, তোরে আরো 2 সপ্তাহ সময় দিলাম, চিন্তা ভাবনা করিয়া ওটা লইয়া যাইবে। আর কিতা করবো? ওলো থাকি আমার কপালো বাচ্চা কাচ্চাও নাই, কুন্তাও নাই, বিয়া আর করতে দেয় না কুনুগিয়ে, আর তোর টিকনি মারি নাই। আমি কিন্তু কিতা করবো, আমি বুঝলাম না। ওই কান্দো না, কান্দো না, আমি আছি না নি, তুমি কান্দিও না তে। ইয়া আল্লাহ, দুলাভাইর মন সুরুজের উঠানের লাখান, তে আর আমি গেলাম না। আফা গো, 3 সপ্তাহ অনেক দূর আছে, দেখলো, দেখলো। আয়, আয় দেখো কি তোর দুলাভাই বিয়া বালা। ওই, আমি বালা, আর সব হালা। আমি ছাড়া আর কুন হালা বালা? বুরু মিয়ার বাস গেলে তো বুরু মিয়া টের পায়, তুমরা টের পাও নি? বুরু মিয়ারও বাস যায়। তাও, হায় রে নজর আলী, আর একখান বিয়া করানি লাগবো। আমি দুই গুর পাল্লা ধরিয়া কুন্তাও দেখরাম না। হায় রে হায়। এই, এই নজর আলী, এই, ও ভাই আয়। কিতা বেটা, কিতা? আমারে দেখিয়া দেখি লুকালুকি করস, কিতা বিষয়? না, না, মনু ভাই, বিষয় কুন্তা নায়। আমরা রায়বার মানুষ, আমরার আটাত রুজি। আমি নজর আলীয়ে নজর আটাইয়া যেখান দেখলাম, তুমার পিছে আইট্টা কুন্তা অইতো অইতো নায়। কিলা বুঝলে রে নজর আলী, তুই আমার পিছে ঘুরিয়া তোর লাভ অইতো নায়? আমি আফেরতা বেটা, এখনো পর্যন্ত বিয়া শাদিও করলাম না। পারতায় নায়, তুমার কপালো বিয়া নাই, তুমি খালি বিয়াইত্তা বেটিদের পিছে পিছে ঘুরো। নজর আলী, অউ তো তুমার নজর খারাপ। এরে নজর আলী, এরা কিতা বেটিন নায় নি? এরার কিতা বিয়া অইছে না নি? হে? অখানউ তো সমস্যা, তারার বিয়া অইগেছে, ইখানো তো আর ঘটকালি চলতো নায়, এরা অইছে বাতিল। অখন নতুন কইন্যা দেখতাম। নজর আলী, তুমি অইলায় গিয়া রায়বার, তুমার নজর অইলো গিয়া টেকাত। আর রায়বার অকলে টেকা পাইলিলে দিনরে রাইত করি ফালাই দে। অত মনু ভাই মনর খবরখান বুঝতায় পারছো। অখন তুমি কও, তুমার লাগি আমি কিতা করতাম পারি? আমার লাগি তো তুমি বউততাউ করতায় পারবায়। ঘটনা অইলো, আমি তো বিয়া করতাম, আমার বিয়ার মাত লইয়া যাইতে অইবায়। তে অখন ফরমাও, কুন গাঁওত যাইতাম, কইন্যার বাড়ি কুনানো, কইন্যার বাপর নাম কিতা? আমি নজর আলীয়ে নজর আটাইয়া একটা ব্যবস্থা করিলাই। অবশ্যই তুমি নজর আলীয়ে নজর আটাইতায়। কইন্যা অইলো গিয়া আমরার বুরু ভাই 2 নম্বর বউ সকিনা বেগম। ইন্না লিল্লাহ, ইবায় তুমার চউখ গেল কিলা মনু ভাই? চউখ গেল বলতে, তাইর লগে আমার মন দেওয়া নেওয়া অইগেছে, তাইর লগে আমার প্রেম। বাহ, শিল্পী আব্দুল আলিম ভাইয়ে যে গাইছলা, প্রেমের মরা জলে ডুবে না, অখন তো তুমি দেখি বুরু মিয়ার বউরে লইয়া ডুবি যাইরায়। নজর আলী, তুরার মাঝে তুমি একটুক ভুল করিলাইছো, ডুবছে না, ভাসিছে, ভাসিছে। না, না মনু ভাই, ইখানো বিয়ার মাত লইয়া যাওয়া যাইতো নায়। তিনি আরকজনর ওয়াইফ, অফসাইডে গোল দেওন যাইতো নায়। নজর আলী, তুমি অইলায় রায়বার মানুষ, তুমার মুখো ই কথা শোভা পায় না। আল্লাহ, বুঝছি রে বা মনু ভাই, রায়বার, রায়বার অইলাম করি, ইখানো আরক বেটার বউ, ইখানো আমি বিয়ার মাত লইয়া যাইমু কিলা? টেকায়, টেকায় যাইবায়। তুমি আমার কাম করিয়া দিবায়, আমি তুমারে টেকা দিমু। নজর আলী, তুমার টেকার দরকার আছে না নি? আল্লাহ, মনু ভাই, অউ টেকার কথা কইয়াউ তো আমারে ফান্দো ফালাই দিলায়। টেকা যুদি কিছু খরচ করো, তে আমি একবার ট্রাই করতাম পারি। নজর আলী, ট্রাই নায়, ট্রাই নায়। তুমি, ঘটনা অইলো, আজকে থাকিউ কাম শুরু করি দেও। মনু ভাই, আমি অঙ্কত খুব পাকা, আমিও গনিলাইমুনে। অখন বিষয় অইছে, আমি অখনউ নজর ফালাই দিলাম। মনো করো তুমি বাসর করার প্রিপারেশন নেও, কইন্যা গড়ো। যাও। টেকার নাম অইলো জয়রাম, আর টেকা অইলে অয় হক্কল কাম। নজর আলী। মিয়াও। আসসালামু আলাইকুম বুরু ভাই। তুমারে হায়াত রে বা বুরু ভাই, মাত্র তুমার কথা স্মরণ করিয়া তুমার বাড়িত যাওয়াত আছলাম। আমার বাড়িত যাইতে আছলে? বুঝলাম না, কিতা রে নজর আলী, কছাইন ভাঙ্গিয়া কছাইন। আমার বাড়িত যাইতে? আমি তো বুঝলাম না। বিষয় আর কিতা রে বা বুরু ভাই, আমি নজর আলীর তো এক কামউ, আমি নজর আলীয়ে নজর আটাইয়া তুমার লাগিন হুর এগু দেখিলিছি, তুমি আর আটকরা থাকতায় নায়। কিতা কইলে? হুর? আমার জানে আর জারে না রে, আমি আর বিয়া শাদিত নায়, আমি আর বিয়া শাদিত নায়। অউ দোকান লইয়াউ সন্তুষ্ট থাকতাম চাইরাম। কিতা যে কও রে বা বুরু ভাই, অউ বয়সো ভাঙ্গিয়া পড়ি গেলায় নি? আমি আরো আশা করছি তুমারে আরো সাত আটখান করাইতাম। নাউজুবিল্লাহ, নাউজুবিল্লাহ। অউ কিতা কস? সাত আটখান করাইতে? আমি আর সাত আটখানো নায়, আমি দোকানেউ সন্তুষ্ট, আমি আর বিয়া শাদিত নায় রে বাবা। বুরু ভাই, মনের মাঝে আঘাত দিলাইলায়। আমি তুমারে মুখ ভইরা ভাই ডাকি, আর তুমি কুন বিবেকে বাবা কইলায়? আরে রে, হুনো চাই, তুমি যখন বিয়া করতায় নায়, তুমার বংশর বাত্তি রাখিয়া যাইতায় না নি? বংশর বাত্তি রক্ষার লাগিও তো এখান বিয়া দরকার। অইতো নায়, আমার বংশর প্রতিপত্তি আমার বউয়াইন্তে রাখতে দিতো নায়। এরে হুন, আমার যে 2 নম্বর বউ, 2 নম্বর বউ তো শতানি ভাই এগু লাগাইছে হালা, অগু বুঝি আমার বংশর প্রদীপ। নাউজুবিল্লাহ, নাউজুবিল্লাহ। হালা কুটুম আবার বংশর প্রদীপ অই গেলান। তুমারে আমি জুরে বিয়া করাইয়া ছাড়মু। অউ কিতা কস? জুরে করাইবে কিলা? আমার দুইও বউর যন্ত্রণায় আমি খুব চাপো আছি, কোমরেও আর দেয় না। মালিশ লাগাও চাচা, মালিশ। টাইগার বাম মালিশ দিয়া কোমর খানরে ঠিক করো। কইন্যা আমি রেডি করি লাইছি। রেডি করতে বেটা, তুই আমারে না জিকা করিয়া রেডি করিলিলে, হে? আমারে তুই জিকা করতে না নি? আমি আর বিয়া শাদিত নায় রে বাবা। ইতা টাইগার বাম, টাইগার বাম কামো লাগতো নায়। বুরু ভাই, আমি আমার বিবেকর তাড়নায় রেডি করছি। সবতার পরে আমার মনে কান্দে রে বা বুরু ভাই, তুমি যুদি মরি যাও, তুমার ই বিশাল সম্পত্তি, ইতার দায়ভার কে নিতো? তুমার এগু বিয়া দরকার রে বা বুরু ভাই। আমিও কই দরকার, কিন্তু অউ যে দুগুর চিপায় পড়িয়া বুরু মিয়া যা যন্ত্রণাত আছে, তোর সব কথা আমি রাখতাম পারি না রে নজর আলী। বুরু ভাই, ইতা তো ডেট ওভার বা, কয়দিন হোক আগে বিয়া করছো, ইতা ডেট ওভার, নতুন বউর দরকার আছে। ওই, বুঝো তুমি। ইখান তুই বুঝস, কিন্তু আমার ঘরর ইতায় বুঝে না। বুঝানির দায়িত্ব আমার। আমি তারারে বুঝাইমু। হাছা নি? অয়। দেখ, তুই যদি বুঝাইয়া কুন্তা করতে পারস, তবে দেখিস, তোর উপরেদি কিন্তু তুফান যাইতো না, রাইত মোর উপরেদি তুফান যাইবো। সব ব্যবস্থা আমি করমু, আমি নজর আলী, নজর যেবায় পড়ি যায়, হিবার সব পালিশ। পালিশ উলিশ তো রে বা নজর আলী, নজর আলী রে, আমার লাগি আর বয়স্ক বেটিন না, বয়স্ক বেটিন বাঞ্জি থাকইন, একটু কম বয়সী আর কি, ফুড়ি ফুড়ি। অউ তো আখটাই লইলায় রে বা বুরু ভাই, তুমার বয়স দেখছো নি? তুমারে যদি আমি আটুর বয়সী ফুড়িন বিয়া করাই, মানষে কিতা কইবো? তুমারে আমি বুড়ির মাঝে ফুড়ি একগু দেখিলিমু নে। বুড়িন্তর মাঝে আবার ফুড়িন কিতাতে, বুঝলাম না রে নজর আলী। অউ যে বা, বুড়িন্তর মাঝে কেউ কেউ সেলোয়ার কামিজ ফিন্দইন, মেক্সি ফিন্দইন, শার্ট প্যান্ট ফিন্দইন, এরার মাঝে একজন দেখিলিমু নে। হেরারেউ কয় বুড়ির মাঝে ফুড়ি। ওই, ওই, অউ যে বুড়া বুড়া বেটিন্তে মেক্সি পরিয়া, যেন সেলোয়ার কামিজ পরিয়া সামনে আইন, অতার মাঝে নি? ওই, ওই। অইবো, কিন্তু ইতার মাঝে নু বয়স চিনা যায় না, বয়স কিলা দেখমু? তুমি তুমার বয়স তো দেখতে অইবো, তুমার লগে খাপ খায় দেখিয়া তো একটা আনতে অইবো না নি? ওই আমার বয়স আছে, আমার বয়স বেশি নায় রে নজর আলী, অউ 19-20। ই আমি বুঝরাম, ই আমি বুঝরাম। 19-20 অইবো। আর এরে নজর আলী, দেখ, আমি আবার ঘরো শান্তি নাই রে, আমি অশান্তির মাঝে আছি। যদি মনে কর বউ আনতে হুনে আমি আবার বিয়া করতাম, তে আমারে রাইত কাটিলিবো ঘরো। অউ যে তুমার ঘরো শান্তি নাই, অউ শান্তি ফিরাইয়া দেওয়ার লাগি তো আমি আরোখান ব্যবস্থা করতাম। অখান করি হিগি যে শান্তি দিবো, ই কুন ভরসা পাইবো নি? না, হিগি যদি শান্তি দেয় না, মনে করো আমরা পাল্টাইমু, আরোখান যে ব্যবস্থা করমু। ওই, আমি খালি বিয়ার উপরে থাকি, আমারে আল্লায় দুনিয়াত পাঠাইছইন খালি বিয়া করার লাগি, খালি বিয়া করার লাগি। এরে জান, তুমি কুনু চিন্তা করিও না। আমি নজর আলীরে টেকা দিয়া কইছি, হে বিয়ার প্রস্তাব লইয়া অনো আইবো। হুনো ডঙ্গর মাত, আমি আরেক বেটার বউ, তুমি না বিয়ার মাত ফাটাইতায় কিতা? কিওর তুমি আরেক বেটার বউ? তুমি আমার বউ, তুমি আমার জান। হুনো ডঙ্গর মাত, আমি আরেক বেটার ঘরো আছি, আমি আরেক বেটার বউ, আমি বুলে তানর বউ। ভুলি গেছি, তুমার চিন্তায় আমার মাথা আউলি যায়, বুঝছো নি? তবে আমার অইবায়। অইমু কালো কইবায়, অখন তুমি কিতা চিন্তা করলায় অখান আগে কও। আমি আর কিতা চিন্তা করতাম? চিন্তা তো তুমি করতায়, তুমি সিদ্ধান্ত দিতায়। এরে, তুমার প্রেমো পড়িয়া আমার সবতা আউলাই যায়, কুন্তা মনো থাকে না। তুমি পরর বউ ইখানও ভুলি যাই। মনো করি তুমি আমার ঘরো গেছোগি, আমার বউ। পরর বউ ইখান বুঝো যুদিন, তে তুমি কও কেনে তুমার বউ? আবেগে, আবেগে কইলাই, তুমার লগে আমার প্রেম পিরিতি। এছাড়া আমার মাথায় আর কুন্তা ঢুকে না, বুঝছো নি জান? অইছে, জানতাম তো ফালাইয়া, অখন কিতা করলায় অখান কও, আমি আর ইখানো থাকতাম পাররাম না। কিতা করতাম মানে? তুমি ইতা সংসার সংসার থও ফালাইয়া, আমি তো তুমারে কইরাম, তুমি আমার ঘরো আইও। খালি যাও যাও কইলে অইবো নি? ইনো আমার কত যায় ঝামেলা আছে, ইতা সকলতা লইয়া যাওয়া লাগবো না নি? এরে জান, তুমি বুঝরায় না, তুমি যদি রাজি থাকো আর পূজা করো, তে তো আর আমরা যাইতাম। সময় শেষ, সময় শেষ অই গেছে। আচ্ছা, আচ্ছা, দেখো, এরে, সময় শেষ, সময় শেষ অই গেছে। কিতা বেটা মনু, ই আমরার বাড়ির পিছে ঘুরাঘুরি করস কিতা? না গো ভাবি, বাড়ির পিছে ঘুরাঘুরি করতাম কেনে? সরকারি রাস্তা, অউ তো রাস্তা বায় যাইরাম। এই গুলামর ফুয়া, আমি তোর ভাবি অইলাম কুনদিন? ইয়া আল্লাহ, তুমি দেখি ফাউরি লইছো। বুরু মিয়া আমার ভাই, তে তুমি আমার ভাবি নানি? হুনলায়নি বেবাটর ফুয়ার মাত? সারা জীবন তাইন তোরে ভাতিজা ডাকলা, আর তুই তানরে চাচা ডাকলে, অখন কিলা অইগেলা ভাই? না রে গো ভাবি, অউ কিতা কইলায় তুমি? এরে, হুনতে মনো কয় ভুল হুনি লইছো। অয়, আমি ভুল হুনি লইছি। এরে হুন, তোর লাখান স্মরণ শক্তি আমার গেছে না, আমার স্মরণ শক্তি ঠিকউ জাগাত আছে। কিলা বুঝতাম, কিলা বুঝতাম? লয়ে আমি তুমার ভাই না ভাতিজা, ইখানও তুমি ঠিক করি কইতায় পাররায় না। বুঝছি, অখন আমি সবতা বুঝছি। অতদিন খালি মানষে আমার কানো দিছইন তোর বিষয় আর সকিনার বিষয়, আমি কিন্তু বিশ্বাস করছি না। আইজ তোর ব্যবহারে সবতা আমার গেছে পরিষ্কার অইগেছে। ভাবিয়ে যে কিতা কও রে গো, কত সকিনা রুবিনা আমার লাগি লাইনো খাড়া, আর তুমি অউ সকিনার কথা কইরায় নি? এই বেটা, এই, আর যুদি আমারে ভাবি রাখবে, তে ছাত্তি দি বাড়ি আইয়া। এরে, ও, ভাবি ডাক যদি পছন্দ না করো, তে আর কিতা করমু? চাচিও ডাকিলাইমু নে। কিতা গো? ও ডাক্তারো গেছলায় না কিতা? এই, আমি ডাক্তারো গেছি, তুই ইখান জানলে কিলা রে? এরে গো, ও যে তুমি হাপ্তায় হাপ্তায় ডাক্তারর গেছে যাও, ইখান আমি জানি, ইখান আমি জানি। এর লাগি কইছি গো, এর লাগি কইছি। তুই জানোস না নি, আমি কিতা তোর বাড়িত গিয়া দাওয়াত দিয়া আইনি বুলি আমি হাপ্তায় হাপ্তায় ডাক্তারো যাই? বুঝছি গো, তুমার মাথা গরম অই গেছে। যাওগি, যাওগি, বাড়িত যাওগি, বাড়িত যাওগি, বুঝছি। কষ্ট করিয়া আইছো, তুমার লাগি মাথা গরম অই গেছে, যাও, যাও। কথা কাটাইয়া যাই রে নানি, তুই মনে করছস আমি কিচ্ছু বুঝি না। আচ্ছা, একদিন না একদিন তো আতে নাতে ধরমু, তো দেখবে। ইয়াল্লা, ফার্মের মুরগ খাইলাম, ইটা কুনু মজা নাই, কিন্তু দেশি মুরগির মজাটাউ আলাদা। আইজ খাইলাম রান, যে মজা লাগে। ওই, ওই, খাইলিছত তো আখেরি খানি, আর খাইতে নায়। অউ তো শেষ খানি তুই খাইলিছত। কিতা গো, একবারে আমি আখারি খানি খাইলিছি, আমার দুলাভাইর খানি আমি খাইছি, তুমার জ্বলে কেনে? না, না, আমার জ্বলতো কেনে? আমার তো জ্বলার কথা নায়, কারণ আমার জামাই আর তোর দুলাভাই। এই, বেশরমর বেশরম, তোর কিতা এক জরা শরম করে না নি? তুই যে দুলাভাইর বাড়িত আইয়া পড়ি রইলে আর খানির উপরে খানি খাইরে। হ্যাঁ? তুমি অত বড় কথা আমারে কইলায়? আফা, আফারে কওয়া লাগের। এই, আফা আফা কররে, আফারে কিতা কইতে? তোর আফারে কিতা আমি ডরাই নি? তোর আফা সহ ঘর থাকি বার করিয়া দিমু। ইখান কিতা তুমার বাড়ি নি? আমরা বারাইয়া দিতাম কি? এই, আমার বাড়ি না তে কার বাড়ি? যা, ও মুহূর্তে আমার বাড়ি থাকি বার অইয়া যা। গা হবিস খানোর। এই বেটি, এই, ইগু আমার বাড়ি, ইগু কই যাইতো লাগিয়া? ইগু আমার বাড়িত থাকবো, আমার বাড়ি খাইবো। তুই মাতরা কিগুলো? তোর দরকার লাগলে তুই বার অইয়া যা। মাই গো মাই, দেখরে নি তাইর কিলা মুখ ফুটছে? এই, চিনস নি আমারে? মুখ নু ধরিয়া সিলাই করিলাইমু। আফা, আফা, দেখরে নি কত বড় কথা। এই, দেখরাইন তাইর কত বড় সাহস। সাহসর দেখছস কিতা? এই, কিতা করতায়? ভাই বইন দুইওটায় মিলিয়া কিতা করতায়? বুড়া, বুড়া ইগু গেল কই? এই কিতা কইল রে? এ সুলতান তোর। এই, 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 ও মাই গো, ও মা, ও মা, ও মাই গো, ও মাই, ও মাই, মাই গো, মাই গো। হর ইনতাকি, হর ইনতাকি। ও মাই গো। দুলাভাই, দুলাভাই, দুলাভাই। আল্লাহ। দেওরানি আলম, আমার বাড়িত থাকিয়া খাইয়া আমারে মারলো দিয়ক গিয়া। ও দুলাভাই, দুলাভাই, ও দুলাভাই, দুলাভাই, ও দুলাভাই, দুলাভাই, ও দুলাভাই, ও বড় দুলাভাই, কাম ঘটি গেছে বা। ও দুলাভাই। ও দুলাভাই, ও মনু দুলাভাই, উবা, ঘটনা তো একটা ঘটি গেছে। কিতা বে? খেছি আইছি। তুই দেখি আমারে দুলাভাই ডাকস। এই, হ্যাঁ? কেনে দুলাভাই ডাকতাম না কেনে? আমি জানি না নি আমার বইনের লগে প্রেম করো, কততা করো, আমি তো সবতা দেখি, লুকাইয়া দেখি। আস্তে মাত বে, আস্তে মাত, গাঁও দেশর কিগিয়ে হুনবো। দুলাভাই তো অবশ্যই ডাকবে বে, পরে ডাকবে, অখন গাঁও দেশর কেউ হুনবো। আচ্ছা, কিতা খেছি আইছো? বুরু মিয়ার বউরে সালেখারে আমি আর আমার বইনে মিলিয়া এমন খেছা খেছি একবারে উঠতো পারের না। হে, ই কিতা কস বে? হাছা নি? হাছা না তে মিছা নি দুলাভাই, এখন কিন্তু রাস্তা পরিষ্কার। ও টিপু সুলতান, অউ যে ডাকরে, দিলো বড় শান্তি পাইরাম। তবে এই পরে ডাকবে নে, গাঁও দেশর কেউ হুনলে তো সমস্যা, বুঝছস না নি? হ্যাঁ, প্রেম করো, কততা করো, আমি চকিদারি করি দেখি, হি সময় শরম লাগে না। আর অখন দুলাভাই কইতে শরম লাগি গেছে তুমার। শরম নায় বে পাগল, হারুয়া কুনানো। এখনো তো তোর বইনরে বিয়া করছি না, বিয়া করলে তুই বেশি বেশি ডাকবে নে। অখন ডাকলে একটু সমস্যা আছে, গাঁওর মাইনষে হুনলে তো কিতা কইবো। তুই যে আইছস, বুরু মিয়া দেখছে উকছে নি? দূর রে বা দুলাভাই, বুরু মিয়া বাড়িত নাই। আর অউ যে বুরু মিয়ার বউ অগু নানি, অগুরে আমি আর আমার বইনে মারিয়া একবারে মাটিত ফালাইয়া আইছি। আচ্ছা, আচ্ছা, তুমরা বালা করছো, এক কাম করো। আচ্ছা, দেখি কিতা করা যায়, এগু আমি দেখমু নে। অখন তুই যা, তুই যা। আচ্ছা, আচ্ছা দুলাভাই। আচ্ছা, বুঝছি বে, দূর, দূর পাগলর পাগল, যা, যা। দেখো রে, পাগল কুনানোর, ইবায় অবশ্য মুখ ভরিয়া দুলাভাই ডাকে। ওই ডাকবে, ডাকবে, আরো বেশি বেশি করি ডাকবে। এরে, সকিনা আর তার ভাইয়ে যে মিলিয়া আমারে মারলো, তুমি দেখি ই বিষয়ে কুনু সিদ্ধান্ত নিলায় না। নিতাম তো, সিদ্ধান্ত আমি নিতাম। আমি কুন সময় কুন সিদ্ধান্ত নেই, আমি নিজেও কইতাম পারি না। বুঝছো নি, তোরে মারলো, হি? ওলা রোগ অইছে নি তার? ওই, ওই, অনো বইয়া বইয়া কও, তোরে মারলো, ওলা রোগ অইছে নি তার? হিগুরে তো কিচ্ছু গিয়া কইতায় পারতায় নায়, ডরাও তো হিগুরে। ডরাই না আমি, আমি ডরাইতাম কেনে? আমার ডর ইনো নায়, আমার ডর আরেক জাগার মাঝে, তুই বুঝরে না। আমি হউ ডর ডরাইরাম। এরে, বেশি মারছে নি বে? না, মায়া করছে, বেশি মারছে না। মায়া করছইন তে কান্দস কেনে? কিতা? কিতা কইলায়? এরে, বুঝিও না বুঝার ভান করো না নি। মুখ চেপা করিলাইমু কইলাম, আমার লগে খিজালতি করিও না। ও মাই গো মাই, আমার মাছ পিঠর বেদনা জান যার গি, যে জুরে জুরে কিলাইছে। এ, মার, এই, সুলতানে কিতা তোর উপরে হাত তুলছে নি? তে কিতা? হে কিতা চাই রইছে নি? হে আরো বেশি মারছে, বইনর পক্ষে লইয়া। মারছে? তুমার আত আছিল না? তুমার আত কিতা বান্ধিলিছিল নি এরা? থাকতো না কেনে? আছিল তো। আমি একলা এক বেটি, আর তারা বেটা বেটি দুগু। আমি কিগু থইয়া কিগুরে সামলাইতাম? ওই, হাল্লা রে হাল্লা, অনো তাকের কার মাগনা, বিদায় করতাম পারলাম না কত। আর তাইও বেশি বাড়ি গেছে, তাইও বেশি বাড়ি গেছে, ইগুরে বিদায় করতাম না, বিস্কিট লইয়া। এরে। বুরু ভাই, ও বুরু ভাই, বুরু ভাই বাড়িত নি? ও বুরু ভাই। হ্যাঁ? কে ডাকে যেমন লাগে বে? নজর আলীর গলা লাগে। কিতা গো, কিতার লাগি ডাকের নজর আলীয়ে? ইগু তো রায়বার বেটা, এমনেউ ইনো আইতো নায়। ধুররা, হে আইছে কিবান তার কুনু কামে, হে? এর লাগি এ আমারে ডাকের, আমি বিয়া করতাম মানে। আর যদি বিয়া করতামও চাই, কেউ কিতা বান্ধি আটকাইতে পারবো নি? আমি নিঃসন্তান। কিতা কইলায়? কেউ বান্ধি আটকাইতো পারতো নায়। এরে, গরম অই যাইরাম কিন্তু, ভুলি যাইমু তুমি যে আমার জামাই। ভুলি যা, আমি যে তোর জামাই, মন থাকি ভুলি যা। মনে কর তোরও বিয়া অইছে না, মোরও বিয়া অইছে না। নজর আলী রে। এরে, বুঝিলাইছি, আমি বুঝিলাইছি, নজর পড়ি গেছে নজর আলীর, কাম ঘটাই দিতো। আমারও কিচ্ছু একটা করা লাগবো। কুন্তা করা লাগতো নায়, তুই কুন্তা করা লাগতো নায়। আমার উপরে যখন দায়িত্ব দিছত, বিচার দিছত, আমি মুচড়াই মুচড়াই ভাঙমু, কুন্তা করা লাগতো নায়। আমি আইরাম নজর আলী রে, ও নজর আলী। বুঝলাম না, কথা দেখি ঘুরাই লইলা। আইলো নজর আলী, আর তাইন গেলাগি বিচারর মাতো। বিষয়টা কিতা? কাকু, নজর আলী নি? আসসালামু আলাইকুম বুরু ভাই। ওয়ালাইকুম সালাম পরে দে। তুই এমন সময় আস বেটা, বুঝছত নি? আমার ঘরো তুফান চলের, তুফান। ই দুয়া দেখার রইদের মাঝে তুফান পাইলায় কই? তুমি দুয়া দেখবায়, আর আমি তুফান দেখবো। কারণ ঘরর ভিতরে আমি জানলাম কিতা অর। এ বেটা, সময় পাইলে না রে বা নজর আলী। অখন তুমার লাগি আমি একটা সুখবর লই আইছি। কিতা? কইন্যা নিগু পাইলিছি, তুমি খালি বিয়াত রাজি অই যাও, বাদ বাকি সব দায়িত্ব আমার। দায়িত্ব? বড় দায়িত্বর কথা কইরে রে। বেশি দায়িত্বর কথা কইস না। আমার ঘরো বর্তমানে তুফান চলের, আমি মনে করি আর বিয়া শাদি করতাম পারতাম না। দূর রে বা বুরু ভাই, আমি আরো কইন্যা রেডি করি আইছি। অউ যে তুমারে কইছলাম না নি, বুড়ির মাঝে বুড়ি, মেসকিওয়ালা, ড্যাশিং ড্যাশিং এক বেটি পাইলিছি। তোর ড্যাশিং মেশিং গো, আমার ড্যাশিং মেশিং চলের রে। তোর ড্যাশিং মেশিং গে কামে আইতো নায়। আমি মনে হয় আর বিয়া করতাম পারতাম নায়, আমার বারোটা বাজি যিবো। না রে বা বুরু ভাই, তুমি দেখা যায় সব গুড় মাটি করিলিবায়। আমি আমার সুনজর ফালাইয়া আইট্টা গাইট্টা তারারে বড় মুখে কথা খান দিয়া আইছি। কথা তো তুমি গুড় মুখে দিছো, আমি তো গু মুখে মরতাম পারলাম না, কারণ আমার ঘরো বর্তমানে যেতা চলের তুমি কইতে পারতায় নায়, আমি বড় চাপো আছি। আপাতত তুমার নজর ঘর থাকি আলাইয়া বাইরে দেও, আর বিয়ার বন্ধনে আবদ্ধ অও, এরপরে পাইবায় না সবতা। কিলা, কিলা রে নজর আলী, তুই বুঝরে না রে নজর আলী, আমি বহুত সমস্যার মাঝে আছি রে বা। এক কাম কর, বান্দিলা রে বা নজর আলী, তো নজর পড়াইলা। বুরু ভাই, তুমি বুঝরায় না, আমি তুমারে বিয়া করাইয়াউ ছাড়মু। আচ্ছা, আমি নজর আলী, আইজ তোরে খাইছি। বুরু ভাই, বুরু ভাই, বুরু ভাই, এই, বুঝলাম না, আমরা ইনো একটা আলাপ আলোচনা কররাম, তুমরা দুইওগে যে লম্বা দাল অইলায়। কিতার আলাপ আলোচনা কররায়? বিয়ার নানি? না, না, কিওর বিয়া? বিয়া বলতে দুনিয়াত কুন্তা নাই। বিয়া বলতে দুনিয়াত কুন্তা নাই। কে কইছে বিয়া বলতে কুন্তা নাই? আইজ তোর কল্লা অনো থইয়া যাইতে। হ্যাঁ? ও বুরু ভাই, বাঁচমুনি বুঝো, আমি জাত না। না, কেনে? আইজ অনো উবা। তোর কল্লা আইজ কাটাই দিলাম। আও, I, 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 থামাইতে কিতা করো? আফা, ই দৌড়িয়া দাফরিয়া কুনু লাভ অইতো নায়। একটা সিদ্ধান্ত লও, কিতা করতাম? কিতা সিদ্ধান্ত নিতাম রে ভাই? ই বুড়ার ঘরো থাকিয়া কুনু সিদ্ধান্ত নেওয়া যাইতো নায়। আমি জানি তো, এই বুড়া বেটা এগু বউত বড় খারাপ। পারে না ছি, তুই ইতা কইস না রে ভাই, যততার বাদে তোর দুলাভাই। আমি কইলে হে কাটবো, তুই ইতা কইস না রে। কিতা? অউ বুড়া বেটা আমার দুলাভাই? খাউজাইয়ার ফুরি গালাইও না, আমার দুলাভাই অউ মনু মিয়া। হেই, আস্তে করে ভাই, মাইনষে হুনলে কিতা কইবো? মনু মিয়া এখনো তোর দুলাভাই অইছে না। অইছে না, অইবো তো। আমি দুলাভাই ডাকিলিছি। ইয়াল্লা, ইয়াল্লা, মাইনষে দেখছে উঠছে নিবে, কেউ হুনছে হুনছে নিবে। মাইনষে দেখউক আর নাইলে হুনউক রে গো, ইতা কুনু সমস্যা নাই। মনু মিয়া আমার দুলাভাই। অখন কও কিতা করতায় সিদ্ধান্ত নেও। বুরু মিয়ার হকলতা লইয়া যাইতাম গি। হকলতা আর কিতা? বুরু মিয়ার ফুটা আদাইনু কুন্তা নাই। যেতাউ কও না কেনে রে গো বইন, অউ বুড়ার সম্পদ আছে, আমরারে লিম দেয় না। লিম দিয়া আমরা কিতা করতাম? আমি যেতা লওয়ার লইলিছি। অখন কও মনু মিয়া কুন সময় আইবো? না রে বা মনু ভাই, আর কুনু লাখানউ সম্ভব নায়। আমি জমের ঘাট থাকি ফিরি আইছি। বুরু ভাইর দুইও বউয়ে দুই দা লইয়া আমারে যে দৌড়াইন দিছিল, আমি কুনু সুরত আইছি রে বা ভাই, ইলান আর অইতো নায়। নজর আলী, অউ কিতা কইলায় তুমি, হি? এরে, টেকা পয়সা তুমারে যা দিছি, কুনু অসুবিধা নাই, লাগলে আরো দিমু। তারপরেও তুমার নজর অনো ফালাইয়া রাখো, তুমি একটা ব্যবস্থা করো নজর আলী। টেকা খাইছলাম করিও আমি জমের ঘাটো গেছলাম, ইটা সম্ভবও নায়। তুমার টেকা আমি, মানে অন্য বায় দেখো, তুমার অন্য বায় দেখিলাই। না, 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 ইনো ছাড়া অন্য খানো অইতো নায়। তাইর লগে আমার প্রেম, বুঝছো নি? তাইর লগে আমার মহব্বত, তাইরে আমার সবতা উজাড় করি দিলাইছি। অন্য খানো দিলে অইতো নায়, তুমি অনউ দেখতে অইবায়। ভাইরে বাবারে, তুমি যেলা বুঝরায়, ইলান নায়, ই দুইগু বাঘিনী, ইখানো গিয়া তুমি শান্তি পাইতায় নায়। শান্তি তো আমি পাইতাম, তুমি শান্তি দি কিতা করতায়? মনু ভাই, অখনো সময় আছে, বুঝো, তুমি অইলায় ভরা কলসি, ই খালি কলসি ধরে কেনে যাইতায়? তুমার লাগি একটা ভরা কলসি দেখি, আবিতা ফুরিন দেখি। নজর আলী, তোর নজর তো বড় খারাপ। আমি চাই এখানো, আর তুই চাস নি দিলাইতে নি আমারে আরেখানো। না রে বা মনু ভাই, তুমি অইলায় আমরার গাঁওর গণ্যমান্য ব্যক্তি, আর গণ্যমান্য ব্যক্তি অকলরে বাঁচানি আমরার নৈতিক দায়িত্ব। নজর আলী, তোর নজর তো বড় খারাপ রে। হ্যালো। নজর আলী, তুমি এক কাম করো, আমিও তুমার লাখান নজর আটাইয়া দেখছি, তুমি আমার টেকাগুন দেও। টেকা পাইতায়, টেকা নিবায়। কুনবায় থাকি ফোন আইছে, কই যাইতায়, রেডি অইয়াও, আমি টেকা গনিয়া রাখরাম তুমার। কত জানি দিছলায়, আমি মনো করি গনিয়া রাখরাম। আচ্ছা, তুমি আও গিয়া। বার করো। দে, টেকা দে, টেকা বার কর। তুমি আও না রেডি অইয়া, আমি তুমি টেকা দিমু। দিলাস না, ও দিলাস না। আমি গনিয়া রাখরাম, তুমি কত দিছলায়, আমি মনো করিয়া গনিয়া রাখরাম। তুমি যাও, যাও, রেডি অইয়া আও গিয়া। দিরাম টেকা। বার কর, হ্যাঁ, বার কররাম। বার কর, বার কর। ও তো বার করিলিছি। টেকা পাইতায়, টেকা নিবায়। টেকা পাই। গুলামর ফুয়া, তুই নজর আলীরে টেকা দিছস, তোর কুনু সাক্ষী আছে নি রে? টেকা আমার গেছ থাকি নিতে কি? নজর আলীর পকেটো টেকা হামাইলে টেকা আর বারায় নি কুনুদিন? নজর আলী গেল কই? দেখরায় নি, আমার লগে বাটপারি, যারে নজর আলী, টেকা ইগুন আমি কড়াই গন্ডায় উসল করি তোর গেছ থাকি লইমু। বাগিয়া যাইবে কই? জান, ও জান, তুমি কই? আমি তো আইছি। ও টিপু সুলতান, টিপু সুলতান রে, আমি তোর দুলাভাই দুয়ারো খাড়া বে। কই তুই? কে গো রে? কে ডাকে? ভাতিজা নি বেটা? আসসালামু আলাইকুম বুরু ভাই। হ্যাঁ? বুরু ভাই? হেই, আমি তোর বুরু ভাই অইলাম কিলা? তুই আমার ভাতিজা সম্পর্কে, আমারে দেখি বুরু ভাই ডাকস। ইয়া আল্লাহ, তুমি মনে কয় বেড়া খাইলিছো। তুমি তো আমার ভাই লাগো না নি, ও ভুলে ভালে মনে কয় ভাতিজা ডাকিলিরায়। এরে হুন, বেমাটি মাত ছাড়ি দিবে, বুঝছত নি? হি? তোরে বউ করে সারা জীবন ভাতিজা ডাকলাম বেটা, আইজ থাকি তুই বুরু ভাই ডাকস। এরে, ভাই আর ভাতিজা, ইতা তো ফালাইয়া। এই বেটা, এই, ইনো আইয়া জান জান কইয়া কারে ডাকস? ওই, ওই, এই, তুই জান জান কইয়া কারে ডাকস, হ্যাঁ? তোর জান তো তোর লগে, জান আইলো কই থাকি? বুরু ভাই, জান আমার লগে নায়, জান তো আমার অনো। আর ও ভাবি, তুমি আমারে একটুক মায়া করি মাতাইতায় পারো। ও হুনলায় নি বেমাটর মাত, আমি তার চাচি, ডাকে আমারে ভাবি। আরে, বুঝলাম না রে, কিতা বিষয়? ই যে বং যে সাজগুজ লইয়া আইছত, কিতা রে? বুঝরায় না নি বা, আমার সাজগুজ কিতার লাগি, আমি কিতার লাগি আইছি? ও জান, জান, তুমি কই? বারো তে। কিতা জান বারইতো? কিতা রে মনু? তুই তো ভাতিজা বেটা, কিতা কস? আইছি জান। হ্যাঁ? অনো আমি আইছি। তুই কিতা কস? এই বেটা, তুই কিতা কস? তুই বারো, হ্যাঁ? এখন বুঝতাম পারলাম। তুমরা দুইওটায় সাল্লা করিয়া, ইগু ভাতিজা, তুই ওগুরে কস জান। এই বেটা, মাতস না কেনে? আমি কিতা মাততাম? আমি তারে একদিন কইছলাম যে তুই আমার বাড়ির আশেপাশে ঘুরাঘুরি করস কেনে? হে আমার কথা কাটাইয়া গেছেগি। আইজ বুঝরাম আসল বিষয় কিতা। এ মনু, মনু, তুই মরি গেছস, তুই মরি গেছস। কাইল দেখবে পেপারো উঠি গেছে, বুরু মিয়ার আতো মনু খুন। বুরু ভাই, অত তাফালিং করিও না, যদি উল্টাটা ঘটি যায়, মনু মিয়ার হাতে বুরু মিয়া খুন, কিতা কও জান? দেখরায় নি, নির্লজ্জ বেহায়া বেশরমে চাচির বায় চাইয়া চাইয়া কিলা জান জান করের। হ্যাঁ, মনু, তুই কিন্তু ইটা ঠিক করের না, তুই কিন্তু ইটা ঠিক করের না, তোর লগে চাচি বেটা। চাচি, চাচি যে মারাইরায়, আমি তার চাচি নায়, আমি তার জান। আর তুমারে আমি অখন ছাড়মু, ছাড়িয়া অখন গিয়াউ আমি তারে বিয়া করমু। এরে হুনো, এখন তুমি আমার দুলাভাই না, আমার দুলাভাই মনু মিয়া। এখন আমার বইনে গিয়া তুমারে ছাড়বো, আর আমার বইনে মনু মিয়ারে বিয়া করবো, আমি বিয়ার সাক্ষী। পাইলায় তো বুরু ভাই হিসাব, ভাবি পাইছো তো, আমি আর কওয়া লাগছে না, তারাউ কর। ও মনু, ইগুরে নিলে বালা কথা, লগে বাড়ুয়া ইগুরে দি কিতা করবে? না না বুরু ভাই, তুমি তো ভুল বলেছো। সে বাড়ুয়া না, সে হলো আমার ছোট ভাই। আমার ছোট ভাইকে আমি বিদেশ পাঠিয়ে দেব। তুমি আমার এমরার দুলাভাই, দুলাভাই অইলে আমার মনু মিয়া। এরে রে বাবা, বাবা ভাই, তুই আমার লগে অত চিল্লানি চিল্লাইস না। আমি আর তোর সংসারো নাই, আমি তোরে অখন ছাড়ি দিছি, আমি অখন মনু মিয়ারে বিয়া করমু। চলো জান। হ্যাঁ, চলো জান। টিপু সুলতান, জি। তুমি আগে আগে আটো। জি, আচ্ছা। আগে আগে আটো। আটো, আটো। আও জান, আও, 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 আও। কিতা রে আতকুরা? অইছে নি? দুই নাম্বার বিয়ানু করছিলে, গেছে নি ফালাইয়া? অনো উবা, আইয়ার আমি। ভাতিজি অইয়া কত বড় কাম করলে। তোর চাচি বেগুলামর ফুয়া। নয় দুনিয়া উল্টাই নিলি রে তুই। আল্লাহ। আতকুরা, তুই থাক তোর বাড়িঘর লইয়া, আমি আর তোর লগে নাই রে বাবা, যাইয়ার গি। এরে, এরে, ও বউ। গেছে, গেছে। বুরু মিয়ার বাস, বুরু মিয়ার বাড়ি হামাইয়া গেছে। এবার সবতা লইয়া গেছে। যাও রে, যাও। বুরু মিয়া দেখবো, বুরু মিয়া দেখবো। বিয়া শাদি করতে পারেনি, দেখাইয়া দিব। বুরু মিয়া দেখাইয়া দিব, দেখাইয়া দিব বুরু মিয়া। হায় হায় রে। ও মনু, মনু রে, যা করলে, যা করলে রে ভাতিজা, যা করলে। ফাইন যাইতো, ফাইন যাইতো তোর উপরে বিচার, বিচার হাজাইবো বুরু মিয়ায়। দেখবো তুই কিলা সংসার করতে পারস, কিলা তুই সংসার করিলাস অউ বেটি লইয়া। বিয়া আরেকখান করার চিন্তাধারা আছে রে। নজর আলী নায় নি? ও নজর আলী, নজর আলী। হিবা যাস গি কিতা না দেখি, ও ভাই আয়। না রে বউ ভাই, যে দাঁড় দৌড় খাওয়াইছো, আমার বিয়া করানি সাধ মিটি গেছে, আমি আর নাই। ও নজর আলী, আমার আর কেউ নাই রে, আমি অখন একলা, বুঝছত নি? আমারে এখান বিয়া করা। আরো নি বিয়া তুমারে? এরে এখান কথা কই হুনো, তুমার ডেট ওভার, তুমি বিয়া করলে আর বাইচ্চা অইতো নায়। এ না। আমারে কে কইলো? ডাক্তার দেখাইছি, পাঞ্জি উঞ্জি কইছে না, কইছে অইবো। ও ভাই, আয় রে বা, আমার কান্দাত আয়। এরে, অখান থাকি খালি দূরই টানো, তার আগে বেটা ছিড়িলিলে আমারে বিয়া করাইতে করি। কিতা বিষয়? না রে বা বুরু ভাই, তুমি যতউ কও, তুমার ফান্দো আমি আর নাই। তুমার যে দুই নাগিন বউ, ইতারে যা বিশ্বাস নাই, ইতা এমনি বাড়িত হমদেই হামাই যিবো। আমি গেলাম। গেলেগি, গেলেগি নি? যাগি, যাগি, আর আইতে নায় নি? ই গাঁওত থাকতে নায় নি? গাঁওত থাকাইমু নে তোরে। আমারে বিয়া করাইবার লাগি পাগল অইগেলে, ঘুমাইতে দিলে না, খাইতে দিলে না। বুঝছত নি? নে, নে রে মনু নে, ভাতিজা বেটা, বুঝছত নি? গাঁও দেশর ভাতিজা। কিলা কামটা করলে? আমিও তো আর পরর বউ আনি না, পরর বউ লইয়া সংসার করি না। তুই তো পরর বউ লইয়া সংসার কররে, হে? ই কুটা সারা জীবন থাকবো। আমি কুটা দিমু তোরে, দরকার অইলে পঞ্চায়েতো বিচার দিমু, পঞ্চায়েতো বিচার চাইমু, হে? পরর বউ লইয়া সংসার কররায়।